เจอวังสนุกตั๊วนี่ เพิ่นเฮ็ดทางอะ มันถืกฝนพอดี เทดักทางไว้เลยตัวนี้ ดินเหนียวส่ำดินโพนตัวนี้ อุ้ย งานเข้า ไปเฮ็ดหยังไว้เนาะ ซวยเลย ประเทศไทย อยู่บ้านโนนบะเขือครับผม พ่อใหญ่มาเฮ็ดหยังไว้นี่ มาเฮ็ดหยังไว้ครับ มาเฮ็ดอิหยังไว้กลางทางนี่แหม หลุมปลาบ่ ดินเหนียวบักอย่างคักเลยตัวนี้ เฮ็ดจั่งใดผมสิขึ้นไปได้นี่ อุ้ย ตาย จำเกว่าตอนมาได้ สงสัยรถ 10 ล้อเพิ่นยางแบนบ่ เพิ่นดำดินลง ตายยังเขียดเลยครับ เอารถมาลากเว้ย พุ่งไปเลย บักสลาด เฮ้ย กูก็แนมเห็นดินจังซี่กูก็ฮู้แล้ว มีจังหวะใดก็ไปบ่ได้ดอก ดินแบบซี่ซ่าง บ่ซ่างว่าพุ่ง โอ้ย นี่ ซ่างไงนี่ พุ่งเต็มที่ไปเลยว่าซั่น ยี่จะถอยไกลโพดเนาะ ก็ถอยมาแต่พุ้นเลย กดซาเล้งอยู่นะ ทางข้ามขึ้นรถครับ เอานี่ยาสูบ กุ้ง รถกระจกนะแม่ครับรถ ของสิไป ขาด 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 บ่ต้อง มันขาด มันสิไป ขอรถติดหล่มห้ามบืน พอจังหน่อย พอ พอ หากอยากลองของ ฮะ เออ ดับเครื่องก่อน ขี่รถมาแต่ทางคลองครับผม พอดีมาพ้อช่างข้ามพอดี โอ้ เขาถมดินตอนใดเนาะ ดินเหนียวขึ้นมานี่ กลางทางเลยครับ โอ้ รถไถมาแล้ว รถไถมาแล้ว บ้า ขี่รถมาปรึกษาผู้ใด ผู้ใดยู้ให้ไป พุ่งไป แฮงเชื่อคนเร็วนำ แฮงเชื่อคนเร็วนำ หนูเอ้ยหนู เหล็กดึงบ่ เหล็กดึงลากเลยวะ ดึงขนาดนะ สิหน่อยไปได้อยู่บ่ ฮะ ซ่างไปได้อยู่บ่ มันสิลากข้างหลัง มันลากข้างหน้า ลากข้างหน้านะ เฮ้ย ตอนมาก็มาได้อยู่ ผู้ใดเพิ่นเอาดินมาถมตอนไหนเร็วแท้ ฮะ ถอยหลังก่อนนะ เก๊ก ถอยหลังก่อน เก๊กข้างหน้าได้บ่ ดึงไปหน้าเลยวะ เก๊กข้างหน้าออกมานี่ ดึงไปหน้าเลย ดินเปียกว่าสิจะได้มันก็คือเก่าอันแหละ นี่ไหม เก๊กข้างหน้ามันออก มันพอไปได้อยู่ ได้ นี่เราใช้อยู่ข้างหน้าก็ลากข้างหน้าไปเลยวะ บ่ เก๊กเราก็ได้ เพราะดินข้างล่างมันแข็ง กับเพิ่นพวกเอามาเทใหม่ๆเอง รถมาแล้วก็ลากขึ้นเลยจบ เอาไว้พื้นก็สิมาติดอีกคือเก่า มันก็สิยากอีก เพราะมันเป็นดินเหนียวเด้นี่ มีเสือกบ่ ดินเหนียวเหนียว ดินเหนียวดินโพนผู้ใด มื้อแลงมาจับอึ่งอยู่หม่องนี้เลย มันก็ผ่านตำรวจขนาด มันบ่หวงดอก เราหวงกันเหรอ นี่ด้านออกข้าง ด้านออกข้างไปก่อน หวงกูติ โอเค คือมีเบียร์ ต้มน้ำมึงเนี่ย เฮ้ย ตอนมาว่านเห็นดินแบบนี้เลยนี่ ดินมาอยู่ตอนไหนเลย ข่อยมาเท มันข่อยไปเอากะล่อนดิ เพื่อที่ จักแล้วเขามาเทดินเขามากิน ที่หน่อย ชี้ได้เลย ชี้ข้างออก ชี้ข้างออก ให้เพิ่นน่ะ อ่ะ ปึ๊บ ของดี คือดีแท้ ผู้ใดมาเทดิน ผู้ใดเทดิน อ๋อ สิมาเฮ็ดทางวะ อู้ บักอย่างหนาเลยตัวนี้ หนาเลยเนาะ สามสี่คัน พอดีมันถืกฝนพอดีไง บ่ มันถืกฝน เอาถืกน้ำครับ โอ้ย ดีเนาะ มาพ้อช่าง ช่างนูกับช่างห้ามพอดี ช่างไงพอดีนะ คอนกรีตมันบ่นี่ กด ดินเกณฑ์อยู่ แต่ว่าถึงน้ำมันสิเป็นอะไรอีก ตาน้อย หาเรื่อง ตาน้อย ตาน้อย หาเรื่อง ไปจะไปหูแล้ว ว่าทางก็แล่นมาแล้วเนาะ ขนาดในทางเลยครับผม งานหนักเลยครับผม เจอรถไถใหญ่สองคันมาโผล่กันนะพี่เอง โดะ ขึ้นเลย หากว่าเป็นช่าง แต่รถไถก็ยังฟรีเนาะ ฮะ เขย่าเลยว่า นุ ขึ้น ฮะ ขอปาดอีกหน้าหนึ่งไปทางพุ้น แล้วมึงก็ค่อยแล่นไปหันหัวกลับ ไปทางพี้ ตบไปทางพุ้น มันสิเบิดพอดี ไปเดินจะเล่นนี่เว้ย ถือว่างสนุกเจอโปรแกรมหนาเลยนะ ยามาแล่นลวงบรีบรี โอ้ ดินเดิมเนาะ น้ำขังก็ไปได้เนาะ อันนี้ดินใหม่เนาะ เอาเว้ย เดี๋ยวเขาดันไปไง เดี๋ยวเขาดูไป เอาปลาดุกมาเลี้ยงบ่ แม่ใหญ่ ปลาดุกยักษ์ นี่บ่รถไอ้ดาโบด แม่นรถดาโบดบ่นี่ รถไอ้บินสิ โอ้ มาเกทอ โอ้ เขาท่าเลยวะ ต่อลงเลิกแฮงดอก เอาแค่ สุดยอดว่ารถใหญ่ โคตรขาด ครับพี่น้อง ขึ้น เบาๆ อย่าถ่าย อย่าถ่าย มันสิไปได้บ่นี่ ได้ ได้ ครับ เปิดไปได้อยู่ นี่บอกครับผมด้วย รถไถสองคันปานนั้นดึงหน้าตำหลังไปก็แล้วเถอะ เอาเลย เอาเลย อยู่ข้างหน้าละ บ่ยากดอกวะ ข้างหลังมีรถตำอยู่ ถอยไปก่อน เอาไว้บ่รถ เอาไว้รถออก เอาไว้รถตำ ตำใส่ข้าวโพดเลย เดี๋ยวไปก่อน ตำต้นไผ่เลย โอ้ โอ้ โอเคก็ได้ โอเคก่อน จังไงก็ได้ จังไงก็ได้ อย่าถ่าย อย่าถ่าย นะครับ แรงนะครับ รถติดเนี่ย เอาเกียร์สอง เกียร์สอง แต่อย่าให้ดับ บ่ต้องเหยียบคันเร่ง เข้าใจปะ เกียร์สองอย่าให้ดับ แต่ไม่ต้องเหยียบคันเร่ง เกียร์สองแต่ห้ามดับเลย เออ อย่าให้ดับ เรื่อยๆ เรื่อยๆ ครับ เรื่อยๆ ดับ ฟื้นเลย ฟื้นได้บ่ ลองเบิ่ง เอา เอา บ่ได้เหยียบ เอาเลย ได้ปะน่ะ ฝืน เอาเลย ฝืนเบิ่ง ฝืนเบิ่งก่อน ตีนหนักๆ หน่อยลูกพี่ บ่ได้เร่งนี่ บ่ เอานิดๆ ถ้าบ่เร่งมันก็บ่ไปเนาะ เอาเลยครับ ตามเลยครับ อันนี้มันก็ไปแล้วเด้อ เอาเลย เหยียบ เหยียบไป ส่งไป เออ ส่งไป เออ